여호수아 설교를 통해서 이제 이것이 또 하나의 언약의 징표가 되는 것이죠. ก็คำเทศนาของโยชัวนะคะก็เป็นพื้นฐานเกี่ยวกับพระสัญญา 이스라엘과 하나님과의 계약을 맺었고 ก็อิสราเอลกับพระเจ้าทำสัญญา 사인한 것에 대한 확증이라는 것이죠. ก็พวกเขาเหมือนลายเซ็นแล้วนะคะ 여러분 혹시 이렇게 하나님과 이렇게 살아오시면서 개인적으로 맺으신 약속들 같은 거 있으세요? ไม่ทราบว่าพี่น้องเคยสัญญากับพระเจ้าไหมคะ 저도 어렸을 때 막 이렇게 계속 하나님이랑 약속한 것들이 있는데 어떤 것들은 기억나지 않을 때도 많이 있어요. ก็ข้าพเจ้าเองก็เคยทำสัญญากับพระเจ้าตอนเด็กนะคะ แต่ก็บ่อยครั้งก็ลืม 내가 하나님과의 약속을 너무 뭐랄까 중요시 여기지 않지 않았었나. ก็เคยไม่ค่อยเห็นว่าสำคัญ 약간 그런 죄송한 마음도 하나님한테 많이 있는데요. ก็รู้สึกผิด 여러분 그런 약속들 다들 가지고 계시죠? พี่น้องมีไหมคะ 어떤 약속들 혹시 맺으셨어요? 하나님이랑? เคยสัญญากับพระเจ้าไหม 혹시 나눠주실 분 있어요? มีใครอยากแบ่งปันไหม 언제? ว่าเมื่อไร 그러니까 무엇을 하나님과 약속했다. ทำสัญญาอะไร 말로 좀 하기 그런가요? โซลดูเหมือนว่าโซลมีนะคะ 개인적인 것일 수 있으니까. 예? หญิง 괜찮아요. 어려우시면 안 나눠주셔도 돼요. ค่ะก็ถ้ายากก็ไม่เป็นไรค่ะ 근데 하나님은 우리와 한 약속들을 다 기억하고 계신다라는 เอ 것이죠. รู้ไหมคะว่าพระเจ้าค่ะจำทุกอย่างเลย 근데 사람의 성품은 그것을 너무 쉽게 잊는다는 거죠. แต่ลักษณะคนก็ขี้ลืม 그래서 우리가 이제 말씀을 배웠으니까 앞으로 이제 하나님과 맺어가는 약속들을 여러분 잊지 않으시고 그것을 기록하고 그것을 계속 지켜나가시면 좋을 것 같아요. แต่เราศึกษาพระคัมภีร์แล้วนะคะต่อไปนี้มีโอกาสที่ทำสัญญากับพระเจ้านะคะ ก็บันทึกไว้แล้วก็รักษาสิ่งเหล่านั้นเรื่อย 우리는 잊을지라도 하나님은 기억하고 ๆ 계시니까요. ถึงแม้ว่าเราลืมแต่พระเจ้ายังจำอยู่นะคะ 자 이제 사사기를 시작해 보도록 เราจะ 하겠습니다. เริ่มหนั่งสือผู้วินิจฉัย 이제 시작함에 있어서 또 한 분이 좀 기도해 주실 수 있으세요? 이제 ขอหนึ่ง 새로운 คน 책하니까. อธิษฐานเพื่อสำหรับเล่มใหม่นะคะ 지명해 주세요. 용욱 형제님 어떠신가요? 하나님 또 정복의 시대를 지나 이제 자기의 소견에 오르려고 행하던 방황의 시대로 다시 들어갈 때에 เวลานี้ชนชาติอิสราเอลที่ยึดครองเสร็จแล้วกำลังจะเข้าไปยุคที่วุ่นวายที่ทำตามใจของตัวเอง 그 속에서 또 하나님 말씀하시는 메시지들을 잘 듣게 하여 주십시오. ก็เราจะเปิดหูที่จะฟังข้อความที่มาจากพระองค์ 목사님을 통해서 저희에게 말씀하여 주십시오. ขอพระเจ้าทรงตรัสผ่านวิทยากร 예수님의 이름으로 기도드립니다. ในพระนามพระเยซูคริสต์เจ้าอาเมน 아멘. 감사합니다. 기도해 ขอบ 주셔서. คุณครับที่อธิษฐานเพื่อ 그래서 여호수아서는 어떻게 하면 그러니까 하나님의 나라를 이루어가고 있는 그 순종하는 백성들의 좋은 그 모델의 모습을 보여주고 있는 책이에요. หนังสือโยชัวนะคะสำแดงตัวอย่างที่ดีที่เชื่อฟังพระเจ้าทำให้แผ่นดินของพระเจ้ามาตั้งเหนือในโลกนี้ 하나님과 함께하는 한 지도자를 통해서 그 지도자를 따라 하나님의 나라를 세워가는 모습을 그 모델을 보여주고 있는 것이 예시를 보여주고 있는 것이죠. โดยผ่านทางผู้นำที่เชื่อฟังพระเจ้านะคะว่าแผ่นดินของพระเจ้าก็ขยายไปได้อย่างไร 그 절대적인 기준이 되는 것이 이제 레위기에서 맺었던 또 신명기에서 맺었던 이스라엘 백성과 그 하나님과의 그 언약인 것이죠. เชื่อฟังอะไรก็คือพันธสัญญาที่เคยพระเจ้ากับชนชาติอิสราเอลทำในเรวีนิติก็ดีเฉลยธรรมบัญญัติก็ดี 그래서
여호수아서는 이렇게 순종의 모습에 또 포커스가 맞춰져 있어요. หนังสือโยชูวาจุดจอกับการเชื่อฟังมากกว่า 근데 레위기는 죄송해요. 사사기는 그와 정반대의 내용이 기록된 책이에요. แต่หนังสือผู้วินิจฉัยนะคะ ก็ตรงข้ามเลย 여호수아 같은 그런 뛰어난 지도자가 없어요. ไม่มีผู้นำเหมือนโยชูวานะคะ 계속해서 새로운 지도자가 세워졌다 하시고 지어졌다 세워지는 일들이 일어나죠. ก็เห็นที่แต่งตั้งผู้นำใหม่ แล้วล้มเหลวแต่งตั้งผู้นำใหม่นะคะเรื่อย 이스라엘 백성이 여호수아 시대 때는 하나님 앞에 그렇게 순종을 했지만 ๆ ก็ยุคโยชูวานะคะชนชาติอิสราเอลก็ได้เชื่อฟัง 이제 사사기 1절에 보면은 뭐라고 얘기하고 있습니다. 네. 있습니까? ผู้วินิจฉัยบทที่หนึ่งข้อที่หนึ่งว่าอย่างไรคะ 여호수아가 죽은 후에라고 이야기하고 있죠. หลังจากโยชูวาตาย 여호수아 이 리더가 죽은 후에는 그들이 이제 정반대의 불순종의 삶을 사는 모습을 사사기를 통해서 보여주고 있습니다. ชนชาติอิสราเอลก็ไม่เชื่อฟังพระองค์ที่ตรงข้ามกับหนังสือโยชูวามากเลย ในหนังสือผู้วินิจฉัย 순종했을 때 축복받는 삶을 여호수아 통해서 보여주고 있다면 หนังสือโยชูวานะคะ ก็สำแดงพระพรของพระเจ้าเมื่อชนชาติอิสราเอลเชื่อฟัง 불순종했을 때 어떻게 될 것인가에 대해서 이 사사기에서 너무 자세히 또는 잔인하게까지 보여주고 있는 것이죠. หนังสือผู้วินิจฉัยนะคะ ก็สำแดงอย่างชัดเจน บางครั้งก็เห็นว่าน่ากลัวนะคะ ว่าเมื่อชนชาติอิสราเอลไม่เชื่อฟัง พวกเขาจะรับผลกระทบยังไง 신명기 7장 2절의 말씀입니다. เฉลยธรรมบัญญัติบทที่7นะคะว่า 내 하나님 여호와께서 그들을 내게 넘겨 내게 치게 하시리니 그때 너는 그들을 진멸할 것이라. 그들과 어떠한 언약도 하지 말 것이요 그들을 불쌍히 여기지도 말 것이며라고 말씀하셨습니다. ข้อที่สองว่าเมื่อพระยาเวห์พระเจ้าของท่านจะทรงมอบเขาทั้งหลายไว้ในท่าน ท่านจะตีเขาให้พ่ายแพ้ไปนั้น ท่านต้องทำลายเขาให้หมดสิ้น อย่าทำพันธสัญญาใดๆกับเขาเลย และอย่ามีความเมตตาต่อเขาด้วย 그래서 이 말씀을 순종하지 않았을 때 이스라엘 백성이 어떻게 하나님의 나라가 어떻게 되는지를 지금 사사기를 통해서 이제 설명할 것입니다. ก็เมื่อชนชาติอิสราเอลไม่ได้เชื่อฟังตามข้อนี้นะคะว่าในผู้วินิจฉัยค่ะว่าชนชาติอิสราเอลเขารับผลกระทบอย่างไร 이제 사사기에서 이제 이 본문의 시대적 배경은 ค่ะก็เบื้องหลังไทม์ไลน์ในผู้วินิจฉัยก็คือ 본문의 이 시대적 배경은 당연히 사사 시대이겠죠. ก็แน่นอนว่าช่วงเวลามีผู้วินิจฉัย 여호수아 시대의 기록이 끝나고 이제 사사 시대의 기록이 시작이 되고 있는 것입니다. ก็ยุคของโยชูวาสิ้นแล้วนะคะ แล้วกำลังจะเริ่มยุคของผู้วินิจฉัย 그리고 지금 원독자는 어디에 있습니까? และผู้อ่านดั้งเดิมอยู่ยุคไหน 지금 이제 이스라엘의 초기 왕정 시대의 이스라엘 백성들이 바로 원독자라는 것이죠. ก็ชนชาติอิสราเอลที่อยู่ใต้อำนาจของกษัตริย์ช่วงแรกนะคะ ไม่ว่าซาอุลก็ดีดาวิดก็ดีนะคะ 여기 연도가 제가 어저께 970년이라고 했는데 971년으로 기록되어 있죠. ค่ะเมื่อวานนี้ 솔로몬 왕이 즉위한 시기가 ค่ะเมื่อวันนี้ข้าพเจ้าบอกว่า 970 ปี แต่จริงๆ แล้ว 971 ปีนะคะ ที่ซาโลมอนขึ้นของราชย์ 여기 970년이 되면은 여기 다윗이 즉위한 시기가 1010년이 되는데 지금 저기 11년 그리고 971년이라고 여기 제가 표시를 해놨는데요. ค่ะที่ข้าพเจ้าระบุว่า971 แล้วก็ที่ดาวิดครองราชย์นะคะ ก็คือ 1,011 ปี 이 시기를 어떻게 계산하느냐에 따라서 1, 2년 차이가 있을 수 있다고 말씀을 드렸죠. ก็ข้าพเจ้าเคยบอกแล้วนะคะ อาจจะห่างกัน 1-2 ปี ไม่มีปัญหานะคะ 그런데 이제 제가 알기로는 DBS에서는 이 연도로 기준을 잡고 타임테이블을 아마 만드시는 걸로 알고 있는데 맞나요? แต่คิดว่าในคู่มือค่ะว่าเป็น 971 ปีใช่ไหมคะ 솔로몬 왕의 즉위 시대를 DBS에서는 몇 년도로 보고 계십니까? ค่ะไม่ทราบว่าในคู่มือว่ากี่ปีคะปีที่เท่าไหร่
뭐 어쨌든 1, 2년의 차이는 있을 수 있다. ค่ะ ก็ห่างกัน1-2 ปีไม่เป็นไร 그렇게 큰 문제가 되진 않는다는 ไม่มีปัญ 거. หานะคะ 네, 그래서 여러분들 이 부분은 이해하고 넘어가시면 될 것 같습니다. ค่ะ ให้เข้าใจว่าอย่างนั้น 그래서 여호수아가 죽고 이제 사사 시대가 시작되고 โยชูวาตายแล้วจะมีผู้วินิจฉัยยุคใหม่ 사울이 주비하기 전까지가 이제 324년 정도의 사사 시대가 지금 여기 기록되어 있습니다. ค่ะ ช่วงเวลาที่มีผู้วินิจฉัยปกครองนะคะ 324 ปี 사사기의 배경입니다. อันนี้เป็นเบื้องหลังเกี่ยวกับไทม์ไลน์นะคะ 그리고 이제 우리가 배경을 좀 살펴보고 싶은데 ค่ะ เดี๋ยวก็จะดูเบื้องหลังต่อไป 여기까지 혹시 질문 있으세요? มีคำถามไหมคะ 여호수아의 원독자와 사사기의 원독자는 저는 이제 동일하게 보고 있어요. ข้าพเจ้านะคะก็เห็นว่าผู้อ่านดั้งเดิมค่ะ เหมือนกันเลยกับหนังสือโยชูวา 그 이유에 대해서 좀 설명을 드릴게요. เพราะ 우선 사사기의 저자에 대해서 이제 두 가지 견해가 있는데요. ก็มีความคิดเห็น2 อย่างนะคะสำหรับผู้เขียนหนังสือผู้วินิจฉัย 첫 번째는 사무엘이 기록했다라는 견해가 있고요. ความคิดเห็นแรกนะคะว่าน่าจะเป็นซามูเอลนะคะ 그리고 유대인의 전승인 탈무드에서도 사사기의 저자를 사무엘로 보고 있습니다. ก็ตามทัลมุดที่เป็นหนังสือเกี่ยวกับธรรมเนียมของชาวยิวนะคะก็บันทึกว่าน่าจะเป็นซามูเอล 그 이유는 사무엘이 직접 글을 기록했던 기록도 있고 또 다윗 왕을 왕으로 기름 부은 사람이 바로 사무엘이기 때문입니다. ก็ในหนังสือพระคัมภีร์ค่ะก็ระบุว่าเป็นซามูเอลเขียนนะคะและอีกอย่างหนึ่งซามูเอลเป็นคนที่แต่งตั้งและเจิมดาวิดเป็นกษัตริย์ 그래서 그렇게 보시는 분들도 있고 ค่ะก็บางคนเห็นว่าอย่างนั้น 근데 우리가 본문을 봤을 때는 실질적으로 저자가 누구인지에 대해서 우리가 알 수는 없습니다. เมื่อกี้ที่ฉันพูดผิดไม่ใช่ระบุว่าเป็นซามูเอลนะคะแต่ถ้าดูหนังสือเราก็หาไม่เจอนะคะว่าใครบอกเองว่าเขียน 그래서 사무엘로 보셔도 되고 그리고 ก็เลยก็ถูกทั้งสองนะคะว่าเป็นซามูเอลก็ได้ 그리고 알 수 없다라고 생각하셔도 됩니다. หรือผู้เขียนเนรนามก็ได้นะคะ นิรนาม 우리가 그 다음으로 기록 시기를 보고 싶은데요. และจะดูช่วงเวลาที่เขียน 저는 이 사사기가 기록되는 시기가 이스라엘 그 왕정 시대 초기라고 보고 있습니다. ข้าพเจ้าเห็นว่าช่วงแรกที่มีกษัตริย์ปกครองในชนชาติอิสราเอลนะคะ 그 이유는 เพราะว่า 다윗과 이제 솔로몬 시대를 보고 있는데요. ก็ประมาณช่วงซาโลมอนปกครอง 사사기 11장 26절에 보면은 ผู้วินิจฉัยบทที่11ข้อที่26ว่า 그들이 모든 성읍에 거주한 지 300년이 되었다라고 얘기하는 기록이 있어요. ก็ว่าอาศัยในเมืองทั้งสิ้นถึง300 ปี 그러니까 그들이 정복한 후 지난 지 300년이 되었다는 이야기죠. ก็หมายความว่าหลังจากยึดครองเสร็จใช้เวลา300 ปีผ่านไปแล้ว 그렇죠? 그들이 정복한 이후로 300년이 지났을 경우에 이제 사울 왕이 이제 주기하는 이제 기간이 나오는 것이죠. ก็พูดถึงช่วงเวลาที่กษัตริย์ซาอูลขึ้นครองราชย์ 그리고 사사기 1장 21절에 보면 여부스 족속이 등장이 되는데요. ผู้วินิจฉัยบทที่1ข้อที่21เราก็จะเจอคนเยบุส 여기서 보면은 오늘날까지 예루살렘에 거주하니라라고 이야기하고 있습니다. อาศัยอยู่ในเมืองเยรูซาเล็มจนถึงทุกวันนี้ 예루살렘의 여부스족이 언제까지 거주했나요? คนเยบุสอยู่ในเยรูซาเล็มจนถึงเมื่อไหร่คะ 다윗에 의해서 쫓겨나기 전까지 예루살렘에 거주했습니다. จนถึงที่โดนดาวิดไล่นะคะ 그러니까 다윗에 의해서 여부스 족속이 예루살렘에서 쫓겨나기 전까지라고 우리가 볼 수 있겠죠. 전의 기록이라고. จนถึงที่โดนไล่จากดาวิดนะคะ 그리고
여기에서 이제 여호수아에서 사사기에서 많이 강조되는 것인데 그때는 왕이 없었다라는 얘기가 반복이 돼요. และคือในผู้วินิจฉัยเราก็จะเจอประโยคนี้บ่อยนะคะว่าไม่มีกษัตริย์ 그때는 왕이 없었으니까 지금은 어떻다는 거예요? 글을 쓰고 있는 그 당시에는 왕이 หมายความว่างั้นช่วงที่ผู้เขียนอยู่นะคะนั้นมี 있었다는 것이죠. กษัตริย์อยู่ 이해되세요? 어. 지금 이 기록할 시기에는 지금 아직 그들 가운데 왕이 있었다라는 것을 우리가 알 수 있는 것이에요. 이 기록을 ก็ 통해서. ถ้าเปรียบเทียบช่วงเวลาที่ผู้เขียนอยู่นั้นมีกษัตริย์แต่ว่าในสมัยนั้นไม่มีกษัตริย์ 그 사사기의 기록이 한 300년 전 여호수아 이후에 300년 전 기록이고 ก็คือช่วงเวลาที่เขียนนะคะน่าจะ300ปีผ่านไปหลังจากยูชัวตาย 그리고 아직 여부스 족속이 다윗에 의해서 예루살렘에서 쫓겨나기 이전이고 แล้วเป็นช่วงเวลาก่อนที่คนเยบุสโดนไล่จากดาวิด 왕이 있었던 시기이기 때문에 ช่วงที่มีกษัตริย์ 저는 이제 다윗과 솔로몬 시대가 아닐까라고 저는 다윗과 솔로몬 시대가 아닐까라고 추정을 하고 있습니다. ข้าพเจ้าก็เลยเดาว่าน่าจะเป็นช่วงเวลาที่ดาวิดกับซาโลมอนครอบครอง 이해되세요? เข้าใจไหมคะ 동의되세요? 근데 저기 그 다윗에 의해서 그러니까 여부스 족속이 아직 있었다고 했잖아요. 근데 다윗 때 쫓겨났잖아요. 그러면 다윗 시대지 솔로몬까지 가면 안 되는 거 아닌가요? 솔로몬 때는 여부스가 없는 거잖아요. 그러니까 그 전까지는 알 수 없으니까 크게 아 봐요. 크게? 예. 초기 왕정 시대 초기다라고 보는 거죠. 아 그러니까 이것을 볼 때는 그 전까지 말씀하신 그 시기까지 보실 수도 있는 것이죠. 예, 보시면 되는 것이죠. โอเคค่ะก็คืออธิษฐานถามว่าอาจารย์บอกว่าจนถึงที่คือเยบุสอยู่ใช่ไหมงั้นน่าจะเป็นถึงดาวิดครอบครองหรือเปล่าไม่น่าจะไปถึงซาโลมอนเพราะว่าช่วงซาโลมอนน่าจะไม่มีคนเยบุสนะคะอาจารย์บอกว่าใช่ถ้าจะเน้นเรื่องเยบุสก็น่าจะถึงประมาณช่วงดาวิดครอบครองแต่ว่าหลายคนก็แบบจับกว้างค่ะจับกว้างช่วงเวลาก็เลยอาจจะไปถึงซาโลมอนก็ไม่มีปัญหา 제가 이제 이 YM에서 말씀 사역을 오래 했었는데요. ข้าพเจ้าก็สอนพระคัมภีร์ในพันธกิจพระคัมภีร์นานพอสมควร 특별히 이렇던 구약의 이 기록 시점 그리고 원독자를 설정할 때 조금 겸손함이 많이 필요합니다. ก็คือช่วงที่เราสรุปว่าคือเขียนเมื่อไหร่หรือว่าใครเขียนนะคะเราต้องอย่ายึดของตัวเองถูกนะคะ 왜냐하면은 어디로 설정해도 항상 반론의 여지가 있기 때문입니다. เพราะว่าถึงแม้ว่าจะคือตัวเองคือตัวเองบอกว่าช่วงนี้นะแต่แน่นอนว่ามีบางความคิดเห็นก็จะไม่สนับสนุนแล้วเขาก็มีเหตุผลนะคะ 근데 너무 크게 걱정하실 필요는 없어요. ไม่ต้องซีเรียสค่ะ 왜냐하면은 이 사사기의 기록 시기를 포로 귀환 시대 이후로 보시는 분들도 계시거든요. เพราะว่าก็มีบางคนนะคะว่าน่าจะเป็นช่วงที่กลับมาจากการเป็นชาเลยที่บาบิโลน 근데 포로 귀환 시대로 봐도 되고 볼 때나 포로 귀환 시대나 지금 왕정 시대 초기로 보나 이 사사기를 해석하는데 아무 문제가 없기 때문이에요. ค่ะแล้วแต่ความคิดเห็นแต่ว่าก็อาจจะแล้วแต่เหตุผลของเขานะคะไม่ว่าเราจะเอาช่วงที่การเป็นกลับมาจากการเป็นชาเลยก็ดีหรือว่าช่วงที่มีกษัตริย์ปกครองช่วงแรกก็ดีนะคะก็ไม่มีปัญหาในการตีความในหนังสือผู้วินิจฉัย 그래서 두 시기 다 비슷한 어떤 시대적 배경을 가지고 있는데요. เพราะว่าสองยุคนะคะก็มีเบื้องหลังในสถานการณ์ประวัติศาสตร์ก็คล้ายๆกัน 사사기는 이제 다윗이 이제 하나님의 나라가 처음 시작되는 시기이잖아요. 혼란 가운데서. ก็คือท่ามกลางความวุ่นวายดาวิดกำลังจะสร้างอาณาจักรของพระเจ้านะคะ 그리고 포로 귀환 시대도 마찬가지죠. 하나님의 나라를 이스라엘을 다시 세우는 시기인 것이죠. และช่วงที่กลับมาจากบาบิโลนนะคะพวกเขาก็ต้องสร้างอาณาจักรของพระเจ้าใหม่
근데 여기서 포로기 시대를 보시는 분은요. 그 이유가 뭐냐면 사사기 18장 30절에 보면요. แต่สำหรับบางคนนะคะว่าช่วงที่กลับมาจากการเป็นเฉลยเพราะในบทที่ 11 ข้อที่ 30 ว่า 근데 그 땅의 백성이 사로잡히는 날까지라는 이 문장을 통해서 이때가 포로기 귀환 시대를 포로기 시대를 암시하고 있는 것이 아니냐라고 생각하기 때문입니다. เพราะประโยคนี้ค่ะว่าจนถึงสมัยที่แผ่นดินตกไปเป็นเฉลยก็เลยมีบางคนนะคะว่าน่าจะเป็นช่วงที่กลับมาจากเฉลยที่บาบิโลนแน่นอน 근데 우리가 이 구절을 어떻게 그렇게도 해석을 할 수 있지만 ตีความแบบนั้นก็ได้ แต่ว่า 이 구절을 해석할 때 사로잡히는 날을 먼 미래 이제 BC 720년대로 볼 수도 있지만 ก็ที่ตกไปเป็นเฉลย พวกเขาเห็นว่าน่าจะเป็นช่วงเวลา BC 720 ปี 그리고 BC 586년으로 볼 수도 หรือ 있지만 586 ปี 북이스라엘이 722년에 멸망했죠. ก็อิสราเอลเหนือนะคะถูกพังทลายใน 722 그리고 586년에 남유다가 멸망했습니다. และ 586 นะคะ ก็ยูดาห์ใต้ถูกล้มลาย 그 이후에 쓰여졌다고도 볼 수 있지만 ก็เราคือมีบางคนเห็นว่าน่าจะเป็นหลังช่วงนั้น 우리가 역사적으로 볼 때 성경에서 보면은 사사 시대 말기에 이스라엘은 어디에 통치 아래 있었습니까? ก็ตามประวัติศาสตร์นะคะช่วงสุดท้ายของผู้วินิจฉัยค่ะ พวกเขาตกเป็นทาสของใครคะ 블레셋의 지배를 받고 위협을 받고 있던 시기였죠. ก็รับการโจมตีจากฟิลิสเตีย 그러니까 이 시대를 다윗 시대라고 볼 수도 있는 것이죠. ค่ะก็เลยมีบางคนก็เห็นว่าเป็นยุคดาวิดก็ได้นะ 근데 특별히 18장 30절에 보면은 이때에 지금 단지파의 제사장이 따로 있다라고 이야기하고 있어요. แต่ข้อที่บทที่ 11 ข้อที่ 30 นะคะว่ามีโปรหิตในเผ่าด่าน 각 지파마다 제사장이 따로 있는 모습이 지금 기록되고 있잖아요. ก็ว่าแต่ละเผ่านะคะมีโปรหิตของพวกเขา 사사 시대 때에는 각 지파마다 우상이 있어서 지파마다 제사장이 있었어요. ก็คือในยุคผู้วินิจฉัยนะคะแต่ละเผ่าเขาตั้งโปรหิตแล้วเคารพรูปเคารพ 근데 이 그 땅의 백성이 사로잡히는 날까지라는 구절에 보면은 단지파에 지금 단지파 제사장이 따로 있다라는 것을 우리가 확인할 수 있는데요. ก็จากประโยคนี้นะคะจากข้อนี้ว่าช่วงที่พวกเขาตกเป็นเฉลยก็ยังมีโปรหิตตามเผ่านะคะ 왕정 시대가 되면 어떻습니까 상황이? แต่ว่าในช่วงราชการเป็นยังไงคะ 왕이 세운 이제 중앙 성소의 중심으로 해서 제사장이 이렇게 지파마다 따로 있지 않았죠. 분리되지 않았죠. ราชการของกษัตริย์ค่ะก็คือไม่ว่าซาอูลหรือดาวิดอย่างนี้นะคะก็ไม่มีโปรหิตต่างๆตามเผ่าแต่ว่าจะมีโปรหิตศูนย์กลางนะคะ 그렇게 왕정 시대에는 이 말은 뭐냐면 지파별 제사장이 따로 없었다라는 것이에요. หมายความว่าในราชการไม่มีโปรหิตตามเผ่า 그리고 열왕기서를 보면은 지파별 제사장이 따로 있다는 말도 없고요. และเมื่อดูหนังสือพงศ์กษัตริย์นะคะก็ไม่เจอค่ะว่าแต่ละเผ่ามีโปรหิต 저는 이제 그러한 것을 근거로 볼 때에 이 시대는 이제 블레셋 통치 아래에 있었던 시기로 봅니다. ข้าพเจ้าก็เลยตีความสำหรับข้อนี้ว่าตกเป็นเฉลยของฟิลิสเตีย 이건 제 의견이에요. อันนี้เป็นความคิดเห็นของข้าพเจ้า 네, 그래서 저는 이제 이 사사기를 이 왕정 시대 초기에 이스라엘 백성들에게 쓰여졌다는 전제로 이제 해석을 해 나갈 것입니다. ก็เลยสำหรับข้าพเจ้านะคะว่าถือว่าชนชาติอิสราเอลที่อยู่ใต้ราชการกษัตริย์ช่วงแรกนะคะจะเป็นผู้อ่านดั้งเดิมข้าพเจ้าจะสอนหนังสือต่อไปด้วยเบื้องหลังเหล่านี้นะคะ 그래서 혹시 제 의견에 따르시면 제 의견을 받아들이시면 되고 아니면 다른 시대를 보셔도 된다는 것이죠. ค่ะแต่ก็แล้วแต่พี่น้องนะคะว่าจะเลือกความคิดเห็นของใครนะคะแต่ว่าข้าพเจ้าก็มีความคิดเห็นแบบนี้ 그러나 다르게 보셔도 해석은 동일하게 이어지니까 너무 걱정하지 해석은 같은 의미를 주고 있으니까 너무 걱정하지 않으셔도 된다라고 말씀드리고 ถึงแม้ว่า 싶습니다. เป็นผู้อ่านดั้งเดิมจะเป็นใครนะคะก็ไม่มีปัญหาเลยนะคะในการตีความหรือว่าศึกษาผู้วินิจฉัย
그 여호수아서와 마찬가지로 사사기도 어떤 교훈을 주고 싶은 거예요. ก็หนังสือผู้วินิจฉัยก็มีบทสอนนะคะให้กับผู้อ่านดั้งเดิมเหมือนโยชูวา 여호수아서는 하나님 나라에 순종한 어떤 그 좋은 예를 보여주고 있다면 หนังสือโยชูวาเป็นตัวอย่างที่ดีในการเชื่อฟัง 이제 사사기는 나쁜 예를 보여주고 있다라는 거예요. โดยผ่านทางผู้วินิจฉัยกำลังบอกตัวอย่างที่ไม่ดีนะคะสำหรับการไม่เชื่อฟัง 이것만 이해하시면 돼요? ก็จำแต่สิ่งนี้ค่ะ 이해되셨어요? เข้าใจไหมคะ 혹시 여기 질문 있으세요? มีคำถามไหมคะ 여기까지? 너무도 질문이 없으시. ไม่มีใครเลยถาม 그러면은 우리가 이제 구조를 좀 살펴보도록 하겠습니다. เราจะเข้าไปโครงสร้างค่ะ 사사기의 구조도 여호수아서에 마찬가지로 이렇게 나누기가 굉장히 쉬워요. ก็ง่ายมากในการแบ่งตอนนะคะเหมือนโยชูวา 사사기는 1장에서 2장은 이제 불순종이라는 단어로 주제를 잡을 수 있을 것 같고 ค่ะสองบนเลขนะคะสามารถจับหัวข้อว่าไม่เชื่อฟัง 그 불순종은 뭐냐면 하나님께서 나머지 이스라엘 땅 가나안 땅을 정복하라는 그 명령을 그들이 불순종했다는 것을 보여주고 있는 것이에요. ไม่เชื่อฟังอะไรคะก็คือเกี่ยวกับที่ในในการยึดครองแผ่นดินคานาอันทั้งหมด 그래서 그 결과가 무엇인가를 1, 2장을 통해서 보여주고 있습니다. ค่ะไม่เชื่อฟังแล้วพวกเขารับผลกระทบอย่างไร เราก็จะดูสิ่งนี้ในสองบทเลข 그리고 그 이야기가 끝난 이후에 이제 3장부터 16장까지 사사들의 12명의 사사들에 대한 이야기를 하고 있습니다. ตั้งแต่บทที่3ถึงบทที่16นะคะเราจะดูเรื่องผู้วินิจฉัย12คนนะคะ 근데 여기서 여러분이 중심적으로 보셔야 할 것은 ใจความสำหรับส่วนนี้ก็คือ 사사들이 이 시대에 통치하고 있음에도 이스라엘 백성은 점점 더 타락하고 있다라는 것을 보고 발견하셔야 돼요. ทางที่มีผู้วินิจฉัยปกครองนะคะแต่ชนชาติอิสราเอลก็ตกในความบาปมากขึ้น 그래서 17장에서 21절에는 그래서 이스라엘이 타락했다라고 이야기하는 것인데 ตั้งแต่บทที่17ถึง21ก็เลยสรุปว่าชนชาติอิสราเอลเขาตกในความบาป 그 이유가 무엇인가에 대해서 설명을 하고 ก็ 있습니다. อธิบายว่าเพราะอะไร 왕이 없었기 때문이라는 것이죠. เพราะไม่มีกษัตริย์ 왕이 없어서 자기 소견대로 옳은 대로 행했다라고 그것이 타락의 이유다라고 설명을 하고 있습니다. อันนี้เป็นเหตุผลที่พวกเขาตกในความบาปก็คือเพราะไม่มีกษัตริย์ พวกเขาทำเห็นว่าตัวเองชอบ 그래서 불순종과 타락 사이에 이 사사들 이렇게 샌드위치로 되어 있는데 구조가 ค่ะเราก็สามารถดูวรรณกรรมคู่ขนานได้นะคะว่าระหว่างคือเรื่องที่ไม่เชื่อฟังและตกในความบาปของชนชาติอิสราเอลนะคะก็มีคือเรื่องที่เป็นใจความก็คือ 그런데 우리가 이걸 좀 더 자세히 보면은 ก็เรื่องของผู้วินิจฉัยนะคะ 불순종과 타락의 사이에 사사들이 이야기가 나오는데 ก็คือระหว่างการไม่เชื่อฟังกับตกในความบาปนะคะจะมีเรื่องผู้วินิจฉัย 그 사이에 기도원과 그의 아들 아비멜렉이 대조가 되고 있는 것이죠. ถ้าเข้ามาอีกนะคะก็จะมีการเปรียบเทียบหรือว่ามีการแตกต่างระหว่างเรื่องคีเตโอนกับอาบิเมเลก 그래서 사사기의 저자는 이 기도원과 아비멜렉의 이야기를 통해서 무엇인가 강조하고 전하고 싶은 게 있다라는 것이죠. โดยผ่านทางการตรงข้ามนะคะระหว่างกีเดโอนกับอาบิเมเลกนะคะผู้เขียนอยากสื่อบางสิ่งบางอย่าง 우리는 그것이 무엇인가를 발견해내면 되겠습니다. ก็เราควรจะหาสิ่งนี้ให้เจอนะคะ 이해되세요? 네. 자, 그러면 1, 2장 이 A 부분을 한번 우리가 봐보도록 하겠습니다. เราจะดูเนื้อหานะคะสองบทเลข 결국 1장에서 얘기하고 싶은 것은 이스라엘이 가나안 정복에 실패했다라는 것을 이야기하고 있어요. บทที่หนึ่งบอกว่าชนชาติอิสราเอลเขาล้มเหลวนะคะในการยึดครองแผ่นดินคานาอันทั้งหมด 그런데 그 실패 이야기를 하기 전에 지금 1절에서 2절에 보면은 어떤 질문과 대답으로 한 이야기가 나오고 있는데 ก
ก็ก่อนที่จะดูเรื่องนั้นนะคะ2ข้อแรกจะมีคำถามกับคำตอบ 이스라엘 자손이 질문을 하지요. ก็ชนชาติอิสราเอลถาม 우리 가운데 누가 먼저 올라가서 가나안 족속과 싸워야 됩니까? 라고 질문을 합니다. ใครในพวกเราจะขึ้นไปสู้รบกับคนคานานก่อน 이렇게 할 때 하나님께서 말씀하시죠. พระเจ้าตอบ 유다가 올라갈지라 ยูดาห์จะขึ้นไป 내가 이 땅을 그의 손에 넘겨 주었노라 이야기하고 있습니다. เราได้มอบแผ่นดินนั้นไว้ในมือของเขา 사사기의 처음부터 지금 어느 지파를 띄워주고 있어요? ก็ช่วงแรกยกเผ่าอะไร 유다 지파를 띄워주고 있는 것이죠. ขึ้นคะคือเผ่ายูดาห์ 유다 지파에서 누가 나왔어요? ใครมาจากเผ่ายูดาห์คะ 다윗 왕이 나왔기 때문이에요. กษัตริย์ดาวิด 이건 동시에 언약의 성취이기도 하지요. อันนี้ก็คืออันนี้ก็เป็นสำเร็จในพันธสัญญา 창세기 49장 8절에서 10절에 보면 야곱이 그의 12 자녀를 축복하는 장면이 나옵니다. ในบทที่ 49 ข้อที่ 8 ถึง 10 ของปฐมกาลนะคะ มีคำอวยพระพรของยาโคบต่อลูกของเขา 그 축복에 의하면은 유다 지파가 왕으로 통치자로서 선봉장이 될 것이다라고 유다를 축복하는데요. ที่นั่นนะคะว่าอวยพระพรยูดาห์ว่าจะเป็นผู้นำที่นำความรอดให้กับพี่น้องของเขา 그것이 실제적으로 여기서 성취되고 เห็นว่า 있습니다. ที่นี่สำเร็จ 근데 사사기의 이제 마지막 부분에 이제 결론 부분에 가면 20장 18절에 보면 동일한 비슷한 내용의 질문과 대답이 이렇게 나오는 걸 볼 수 있어요. ช่วงสุดท้ายที่เป็นคำสรุปนะคะในบทที่ 28 ข้อที่ 18 ก็มีเรื่องคล้ายกัน 18절 전반부에 보면 또 묻습니다. 우리 중에 누가 먼저 올라가서 베냐민 자손과 싸워야 됩니까? 라고 이야기를 하고 있죠. 질문을 하고 있죠. มีคำถามว่าผู้ใดในพวกเราจะขึ้นไปรบกับคนเบนยามินก่อน 그때 다시 유다 지파가 먼저 갈지니라 라고 대답을 하십니다. พระเจ้าตอบว่ายูดาห์ก่อน 그래서 유다 지파를 지금 사사기에는 이 전반부에서 띄워주고 있는 것을 의도적으로 띄워주고 있는 것을 우리는 알 수 있습니다. ในผู้วินิจฉัยค่ะว่าผู้เขียนตั้งใจค่ะว่ายกเผ่ายูดาห์ขึ้น 그리고 이제 3절부터 36절에 보면은 유다와 지파와 나머지 지파들의 이 정복 전쟁의 내용을 기록을 하고 있습니다. ตั้งแต่ข้อที่3ถึง36นะคะก็มีสงครามของเผ่ายูดาห์กับเผ่าอื่น 3절에서 19절에 보면은 하나님의 도우심에 의해서 유다 지파가 전쟁에서 승리했다라는 것을 기록을 하고 있고요. ๆตั้งแต่ข้อที่3ถึง19นะคะยูดาห์เขาชัยชนะโดยความช่วยเหลือของพระเจ้า 그러면서 갈렙의 이야기를 잠시 언급을 하고 있죠. และพูดถึงขาเลบด้วยนะคะ 유다 지파와 갈렙은 무슨 관계가 있습니까? งั้นเผ่ายูดาห์กับขาเลบเกี่ยวข้องยังไงคะ 갈렙이 한때 유대아 지파의 지도자였죠. เพราะว่าขาเลบเคยเป็นผู้นำในเผ่ายูดาห์ 지금 갈렙이 유다 지파의 지도자로서 지금 무엇을 하고 있습니까? และขาเลบที่เป็นผู้นำเผ่ายูดาห์กำลังจะทำอะไรคะ 어떠한 일이 일어나고 있어요? เกิดอะไรขึ้นที่นี่คะ 갈렙이 이제 온니엘이 이제 드비를 치는 장면인데요. โอนเนียนะคะจัดโจมตีเดบีเมืองเดบี 그래서 그 온니엘에게 자신의 딸과 함께 무엇을 줍니까? เขานะคะคาเลบมอบอะไรให้กับโอนเนีย 샘물을 함께 주잖아요. บ่อน้ 지금 갈렙이 뭐 하고 있어요? ำคาเลบกำลังทำอะไรอยู่ 베풀고 있는 거예요. แบ่งปัน 뭐예요? 유다 지파의 이 갈렙이 이스라엘 백성에게 베푸는 모습을 의도적으로 보여주고 있는 거예요. 갈렙 이야기를 통해서. คาเลบที่เป็นผู้นำยูดาห์นะคะแบ่งปันให้กับชนชาติอิสราเอล 아까 질문을 통해서도 유다 지파를 띄워주고 있는데 ก็โดยผ่านทางคำถามนะคะผู้เขียนยกยูดาห์ขึ้น 유다 지파는 지금 다른 사람들을 살펴주고 있죠. 보살펴주고 있죠. จากเหตุการณ์นี้ก็เห็นว่ายูดาห์ค่ะกำลังดูแลพี่น้องของเขา 넉넉하게 샘물까지 주면서 ก็แบ่งปันบ่อน้ำให้กับพี่น้องของเขา 계속해서 유다 지파를 띄워주고 있는 것을 보고 있어요. ก็เห็นว่ากำลังยกเผายูดาห์มากขึ้นนะคะ 왜냐하면 유다 지파에서 다윗 왕이 나왔기 때문인 เพราะ 것이죠. ว่าดาวิดมาจากเผายูดาห์ 의도적으로 띄워주지만 ก็ตั้งใจว่าจะยก 근데 유다 지파 역시도 온전히 그 이스라엘 땅을 정복하지 못합니다. 진멸하지 못하죠. แต่แม้แต่เผายูดาห์ก็ไม่ใช่ครอบครองไม่ใช่ยึดครอง
ทั้งหมดนะคะ 19절에 보면 그 원인에 대해서 이야기하고 있습니다. ข้อที่ 19 ก็บอกเหตุผลที่ไม่ใช่ยึดครองทั้งหมด 그 원인이 무엇입니까? คืออะไรคะ 질문했습니다. คำถามค่ะ 철병거 때문이라는 것이죠. เพราะเห็นรถลบเหล็กนะคะ 근데 유다 지파와 또 대조적으로 한 지파를 언급을 하고 있는데 และผู้เขียนพูดถึงอีกเผ่าหนึ่งนะคะที่ตรงข้ามกับเผ่ายูดาห์ 바로 베냐민 지파입니다. คนเบนยามินนะคะ 베냐민 지파가 정복에 실패하고 있죠. พวกเขาก็ไม่ได้ขับไล่ทั้งหมด 그래서 후에 다윗에 의해서 정복된 여부스 족속이 남았다라고 이야기를 하고 있는 것이죠. ว่ามีคนเยบุสยังเหลืออยู่ 이건 굉장히 저자가 의도적으로 이렇게 기록을 하고 있는 것이죠. อันนี้ก็มีเป้าหมายของผู้เขียน 베냐민 지파에서 누가 나왔어요? ใครมาจากคนเบนยามินคะ 사울이 ก 나왔잖아요. ษัตริย์ซาอูล 그러니까 의도적으로 다윗과 사울을 대조하고 있는 것이에요. ก็เห็นความตั้งใจของผู้เขียนนะคะว่าเปรียบเทียบเผ่าเลวีกับเผ่าเบนยามินก็คือเปรียบเทียบดาวิดกับซาอูล 근데 이것을 누가 나중에 성취했어요? แต่สิ่งนี้ใครทำให้สำเร็จ 누가 여부스족을 쫓아냈죠? ใครขับไล่ 다윗이 คนเยบุส 쫓아냈잖아요. คือดาวิด 그래서 다윗을 세우고 있는 ก็ 것이죠. ยกดาวิดขึ้น 그리고 또 22절에서 25절에 전쟁에 승리한 이제 요셉 가문을 이야기하시죠. 거- 하고 있죠. 하나님과 함께 하셨을 때 요셉 가문이 전쟁에 승리했다라는 것을 기록하고 있습니다. ข้อที่ 22 ถึง 25 นะคะว่าพงศ์พันโยเซฟก็ชัยชนะ เพราะพระยาเวอยู่กับพวกเขา 요셉 가문에서 누가 나왔죠? ใครมาจากโยเซฟคะ 어떤 지파가 나왔죠? เผ่าไหนบ้างคะ 에브라임과 เอฟราอิม 문하세 지파가 และมานา 나왔죠. เส 에브라임 지파는 이스라엘의 장자 지파죠. เอฟราอิมเหมือนเป็นลูกคนโตนะคะ 일부러 에브라임과 문하세 지파라고 하지 않고 요셉 지파라고 뭉뚱그려서 얘기하고 있어요. ไม่ได้เน้นเผ่าเอฟราอิมแต่ว่ารวบรวมว่าเป็นคือพงศ์พันโยเซฟนะคะ 유다 지파는 이렇게 대놓고 이렇게 띄워주고 있는데 이스라엘의 장자 지파인 에브라임은 조금 이렇게 낮추고 있는 것을 볼 수 있는 것이죠. ก็ว่าคือเน้นเผ่ายูดาห์แล้วก็ยกชัดเจนนะคะ แต่ว่าสำหรับพงศ์พันโยเซฟเขาไม่ค่อยเน้นเท่าไหร่นะคะ 그런데 요셉 가문도 온전히 진멸하지 못했어요. พงศ์พันโยเซฟก็ไม่ได้ทำลายทั้งหมดนะคะ 이 요셉 가문이 요셉 가문이 루스가의 전쟁을 했는데 พงศ์พันโยเซฟนะคะทำสงครามกับลูส 26절에 보면은 ข้อที่ 그들이 누굴 어디를 남겨놓습니까? 26ก็ให้เอาไว้ที่ไหนคะ 루스를 남겨놓죠. ค่ะเมืองลูส 그래서 다른 곳에서 다른 루스가 생긴 것이죠. ก็เลยทำให้เมืองลูสเกิดขึ้น 그리고 27절에서 36절까지 나머지 지파에 대해서 이야기하면서 이들도 정복을 실패했다라고 이야기하고 있습니다. ข้อที่ 27 ถึง 36 ว่าพวกเขาก็ไม่ได้ยึดครองทั้งหมด 그래서 지금 이들이 하나님의 말씀을 불순종했다라는 것을 정복에 실패했다라는 것을 이 1장에서 기록을 하고 있는 것입니다. ค่ะในบทที่1นะคะในบทที่1กำลังพูดถึงว่าคนเหล่านี้ล้มเหลวในการพิชิตทั้งหมด 그러면서 유다 지파를 은근히 이렇게 높여주고 있는 모습을 볼 수 있습니다. แต่ก็ยกเผ่ายูดาห์ขึ้น 여기까지가 이제 1장의 내용인데요. 우리 점심 시간이 다 됐어요. ค่ะก็บทที่1จบแล้วนะคะ 나머지 이제 사사기와 룻기는 저희가 한번 내일 살펴보도록 하겠습니다. ค่ะตั้งแต่บทที่2ก็จะเรียนต่อในพรุ่งนี้ค่ะ 혹시 여기까지 질문 있으신가요? มีคำถามไหมคะ 네, 그니스 족속. 네. ก็คำถามว่าขาเลบบอกว่ามาจากคนต่างชาติแต่ว่าเขาได้เป็นคนอิสราเอลได้ยังไง 출애굽할 때에 이스라엘을 쫓아나온 잡족들이 있었어요. ช่วงอพยพนะคะคนต่างชาติก็ตามชนชาติอิสราเอลอพยพด้วยกัน 그 잡족들 가운데 그니스 족속이 있었고 ก็คือคนต่างชาติเผ่าเบอร์นิสนะคะคือนิสกับคือนิสก็ตามไปด้วย 그때 갈렙이 있었죠. ก็ขาเลบอยู่ในนั้น 그러면서 이스라엘 백성에 이렇게 들어오게 되었어요. ได้เป็นคนอิสราเอลแล้ว 혹시 또 질문 있으세요? มีคำถามไหมคะ
자, 없으시면 여기까지 하고 기도하고 마치도록 하겠습니다. อธิษฐานด้วยกันค่ะ 하나님 아버지 감사합니다.